오늘은 강한 비바람이 몰아쳤던 하루였는데요. 내일 오전까지 제주 전역에 강풍주의보가 내려져 있고 특히 산지는 강풍경보로 격상된 상황입니다. 돌풍이나 급변하는 바람으로 인한 각종 안전사고에 각별히 주의하셔야겠습니다. 내일은 대체로 구름 지나거나 하늘빛 흐리겠는데요. 자세한 지역별 기온부터 살펴보시면 내일 아침 한림과 고산 13도로 출발해 한낮 기온은 17도로 다소 선선하겠고요. 조천과 세화도 13도로 시작해 한낮에는 조천 17도, 세화는 21도까지 오르겠습니다. 이어서 산간 지역은 한낮에 8도에서 16도 분포 보이겠습니다. 제주도 앞바다와 남해서부 먼바다는 내일 오전까지, 남쪽 바깥 먼바다는 내일 오후까지 풍랑특보가 내려져 있습니다. 내일도 전국 곳곳에 비 소식이 있는데요. 수도권과 충북, 강원 영동 지역은 밤까지 이어지는 곳이 있겠습니다. 이어서 아시아 날씨도 살펴보시면 상하이는 일요일 아침까지 비가 내리겠고 삿포로는 구름 지나다가 주말 동안 비 소식이 들어 있습니다. 다음 주 초반까지 대체로 구름 지나거나 맑은 날씨를 보이겠고요. 목요일에는 비가 내릴 것으로 예상됩니다. 날씨였습니다.